ఇక్కడ కనిపిస్తున్న రెడ్ కలర్ సబ్స్క్రైబ్ బటన్ ప్రెస్ చేసి పక్కన ఉన్న బెల్ ఐకాన్ని క్లిక్ చేయడం ద్వారా నా లేటెస్ట్ అప్డేట్స్ మెయిల్లో పొందుతారు. నమస్తే ఫ్రెండ్స్, ఇవాళ గణేష్ చతుర్థి సందర్భంగా మీకు మరియు మీ కుటుంబ సభ్యులకు వినాయకుడు తోడుగా ఉండాలని కోరుకుంటూ హ్యాపీ గణేష్ చతుర్థి. హాయ్ ఫ్రెండ్స్, ఇప్పుడు మన టాపిక్లో చూసినట్లయితే ఇవాళ నేను మీకు మీరు చాలా మందిని చూసి ఉంటారు. వారికి కాల్ వస్తున్నప్పుడు వాళ్ళ నేమ్ వచ్చి ప్లీజ్ పికప్ యువర్ ఫోన్ ఇలా వస్తూ ఉంటుంది. అలాంటిది చూసినప్పుడు మీకు కూడా ఇలాంటి నేమ్ కూడా సెట్ చేసుకుంటే బాగుండు అనిపిస్తుంది. అలా ఎలా సెట్ చేసుకోవాలో నేను మీకు ఇవాళ చూపించబోతున్నాను. ఫ్రెండ్స్ నా పేరు శివ, మీరు చూస్తున్నారు టెక్ OnePlus8. ఫ్రెండ్స్, మీరు ముందుగా మీ గూగుల్లోకి వెళ్ళి ఇక్కడ గూగుల్ సెర్చ్లో మీకు కావాల్సింది మీరు సెర్చ్ చేయండి. ఇక్కడ FDMR అని పెట్టేసి మీ నేమ్ వేయండి. నేను FDMR శివ అని సెర్చ్ చేశాను ఫ్రెండ్స్. సెర్చ్ చేస్తే ఇక్కడ ఫ్రీ డౌన్లోడ్ మొబైల్ రింగ్టోన్, ఫ్రీ డౌన్లోడ్ ఇలా వచ్చాయి కదా. ఓన్లీ మీకు ఫ్రీ డౌన్లోడ్ మొబైల్ రింగ్టోన్ అని ఉన్న కింద వెబ్సైట్ ఇక్కడ రెడ్ కలర్ది చూస్తున్నారు కదా ఫ్రెండ్స్. అలా ఓన్లీ మీకు ఫ్రీ డౌన్లోడ్ మొబైల్ రింగ్టోన్ అన్నది ఉంటే మాత్రమే డౌన్లోడ్ చేసుకోండి. ఇప్పుడు నేను ఫస్ట్ వచ్చింది మిస్టర్ శివ ప్లీజ్ పికప్ యువర్ ఫోన్ అని. నేను ఇప్పుడు దాన్ని ఓపెన్ చేస్తున్నాను. ఇప్పుడు ఇది డౌన్లోడ్ చేసి ఇప్పుడు ఇక్కడ వెళ్ళినాక ఇక్కడ డౌన్లోడ్ ఆప్షన్ ఉంటుంది కదా, దాని మీద క్లిక్ చేయండి. ఒకసారి ఇక్కడ సేవ్ అనే దాని మీద క్లిక్ చేసేయండి. అది మీకు డౌన్లోడింగ్లోకి సేవ్ అవుతుంది. ఓకే ఫ్రెండ్స్, అది డౌన్లోడ్ అయిపోయింది. ఇప్పుడు మీరు మీ సెట్టింగ్స్కి వెళ్ళి ఇక్కడ మీకు సౌండ్ అండ్ నోటిఫికేషన్ ఉంది కదా, దానిపైన క్లిక్ చేసి ఇక్కడ సెట్టింగ్స్ బార్ ఉంటుంది సైడ్కి, దాని మీద క్లిక్ చేయండి. క్లిక్ చేసిన తర్వాత మీకు ఇక్కడ ఫోన్ రింగ్ టోన్ అని ఉంది, దానిపైన క్లిక్ చేయండి. ఇక్కడ మీ సిమ్ దేనికైతే సెలెక్ట్ చేసుకోవాలన్నా దాన్ని క్లిక్ చేసి ఇక్కడ మీడియా స్టోరేజ్ నుంచి అని సెలెక్ట్ చేసుకొని ఇక్కడ మీరు పైకి వచ్చి చూసినట్టయితే మోర్ రింగ్ టోన్స్ అని ఉంది కదా, దానిపైన క్లిక్ చేయండి. క్లిక్ చేసినాక మీరు డౌన్లోడ్ చేసుకున్న రింగ్ టోన్ ఇక్కడ ఉంది, చూసారు కదా ఫ్రెండ్స్, FDMR.in అని ఉంది. ఇలా మీరు ఒక సెలెక్ట్ చేసుకుని దాన్ని ఓకే మీద క్లిక్ చేయండి. క్లిక్ చేసి ఇప్పుడు దీన్ని ఓకే చేసుకోండి ఫ్రెండ్స్. ఇప్పుడు నేను నా దగ్గర ఇంకొక మొబైల్ ఉంది ఫ్రెండ్స్, నా ఐఫోన్ నుంచి నేను మీకు ఇప్పుడు ఈ నెంబర్కి కాల్ చేసి చూపిస్తాను. చూసారు కదా ఫ్రెండ్స్, ఇలా మీరు కూడా మీకు అలాంటిది మీకు నచ్చింది సెలెక్ట్ చేసుకోవచ్చు. నాకు చూసినట్టయితే మిస్టర్ శివ ప్లీజ్ పికప్ ద ఫోన్ అని వస్తుంది కదా, అలా మీరు కూడా మీకు నచ్చింది సెలెక్ట్ చేసుకోవచ్చు ఫ్రెండ్స్. థ్యాంక్ యూ ఫ్రెండ్స్, నా వీడియో చూసినందుకు. కింద కనిపిస్తున్న రెడ్ కలర్ సబ్స్క్రైబ్ బటన్ని మాత్రం షూర్గా ప్రెస్ చేసి పక్కన ఉన్న బెల్ ఐకాన్ని క్లిక్ చేయడం ద్వారా నా లేటెస్ట్ అప్డేట్స్ మెయిల్ పొందుతారు. అంతేకాకుండా నన్ను ఫేస్బుక్లో కూడా లైక్ చేయండి, మా పేజ్ టెక్ OnePlus8ని. అంతేకాకుండా నాది చూసినట్టయితే ఫ్రెండ్స్ ఇంకొకటి ఒక వాట్సాప్ గ్రూప్ కూడా ఉంది ఫ్రెండ్స్. ఆ వాట్సాప్ గ్రూప్లో మీరు కనుక జాయిన్ కావాలనుకున్నట్టయితే ఫ్రెండ్స్ నేను కింద డిస్క్రిప్షన్లో లింక్ ఇస్తాను ఫ్రెండ్స్. ఆ లింక్ ద్వారా కూడా మీకు జాయిన్ అయ్యి నా వీడియో నోటిఫికేషన్ ఇక్కడ కూడా పొందొచ్చు. అక్కడ నుంచి కూడా క్వశ్చన్స్ అడగవచ్చు. కింద కమెంట్ సెక్షన్లో మీకు ఏ డౌట్ ఉన్నా నన్ను క్వశ్చన్ అడగండి ఫ్రెండ్స్, నేను మీకు షూర్గా రిప్లై ఇస్తాను. థ్యాంక్ యూ ఫ్రెండ్స్. ఎవ్రీ సండే యూట్యూబర్స్కి కావాల్సిన వీడియోస్ పెడతాను. సండే దగ్గరకు వచ్చేసింది ఫ్రెండ్స్. హ్యాపీ గణేష్ చతుర్థి మళ్ళీ ఇంకొకసారి. థ్యాంక్ యూ నా వీడియో చూసినందుకు. ఇక్కడ కనిపిస్తున్న ఛానల్ బార్ పై క్లిక్ చేసి మా ఛానల్ సబ్స్క్రైబ్ చేసుకొని పక్కనే కనిపిస్తున్న సజెస్టెడ్ వీడియోస్లో మీకు నచ్చిన వీడియోని చూడండి.